이번 정비소는 송림주택입니다. 다음 정비소는 광림 상거리입니다. This stop is 송림주택 apartment. 코로나19 예방을 위하여 대중교통 이용 시 반드시 마스크를 착용하시고 음식물 섭취를 금하시기 바랍니다. 또한 승차 중에는 불필요한 대화와 통화를 자제해 주시기 바랍니다. 이번 정비소는 광림 상거리입니다. 다음 정비소는 한민교입니다. This stop is 광림 상거리. 이번 정비소는 다음 정비소는 양림 휴가지역 입차입니다. This stop is 황림교 bridge. 강남 요양병원 품격 있는 최신 시설, 깨끗하고 따스한 간병 서비스, 안전하고 위생적인 식단으로 모시는 강남 요양병원은 소태역 앞에 있습니다.
타차입니다. 이번 정비소는 남영주 농협입니다. 다음 정비소는 중원주택단지입니다. This stop is 남광동용화. 우리 가족 비뇨기과는 서울도 비뇨의학과, 결석, 전립선, 요실금, 혈류, 고객 중심의 전문의 2인 진료,